ยมการไว้แต่เนิ่นๆ ไว้เป็นเดือนพู้นเด้จ้ะ ก่อนอื่นเฮาก็จะมาฝัดข้าวจ้ะ ฝัดเพื่อเอาข้าวลีบออก ให้เหลือแต่เม็ดตรงๆ พี่น้อง เวลาไปหว่านมันก็จะได้งอกขึ้นมางามพอดี ถ้าเฮาบ่ฝัด มันจะมีข้าวลีบ เฮาหว่านลงไป มันก็จะเกิดหม่องเกิดหม่องบ่เนาะ มาฝัดซอยกันจ้ะ มาฝัดซอยกัน เอามา 20 สอบ จะฝัดซอยกัน มื้อนี้ 20 สอบนี่จะให้แล้ว ว่าอีก 3 มื้อจะได้ให้รถเพิ่นมาตีให้ปั่นให้เนาะ นี่ล่ะวิถีชีวิตชาวนาเฮา เตรียมการจะเป็นเดือนพู้นเด้พี่น้อง เฮ็ดนาหว่านบ่แม่นว่าจะง่ายๆ เด้ ว่าง่ายก็บ่ง่าย เพราะว่าเฮาก็ต้องไปเตรียมถางหญ้าถางหยังออกจากท่งไฮ่ท่งนา ถางออก แล้วก็ให้รถเขามาไถ ไถกลบไว้เนาะพี่น้อง ไถกลบไว้จักอาทิตย์หนึ่ง ไถกลบไว้จักอาทิตย์หนึ่ง แล้วเฮาก็จั่งจะมาหว่านเด้ ไถตากแดดไว้ก่อน การเฮ็ดนาหว่าน ถ้าเฮาบ่ไถตากแดดไว้ ดินมันก็จะบ่หลวมเนาะ หญ้ามันก็จะหลาย เฮาให้รถเพิ่นมาไถกลบไว้ ตากแดดไว้จักอาทิตย์หนึ่ง พอหญ้าแห้งแล้ว เฮาก็จะทำการหว่าน เพราะว่าช่วงนี้มันพอดีเนาะ พอดีกับดินมันแห้งจักหน่อย เฮาก็หว่านข้าว พอดีฝนก็โปรยมาใส่จักหน่อย มันก็จะงอกออกมางามนะจ๊ะ ถ้าแห้งเกินไปมันก็บ่ดี ถ้าซุ่มเกินไปก็บ่ดี ถ้าเฮาเฮ็ดบ่ทัน เฮ็ดนาหว่านนี่เฮาต้องเฮ็ดให้ทันเด้จ้ะ ต้องเฮ็ดให้ทัน ให้ถูกช่วงพร้อม เฮาจะไปเลือกเวลานั้นเวลานี้ แบบว่า เดือนปู้น เดือน 8 เดือนนั้นจั่งเฮ็ด หว่านสิบ่ได้เด้ บ่แม่นสมัยแต่กี้ สมัยคุมื้อนี้เฮาเฮ็ดตามน้ำฝน ฝนมาไว เฮาก็ต้องรีบเฮ็ด คือปีนี้ฝนมาไวเนาะ เฮาก็ต้องหว่านไว หว่านแต่หัวปี เฮาเตรียมการขั้นตอนสุดท้ายแล้ว ฝัดข้าวแล้วนี่ 3 มื้อเพิ่นจะมาปั่นให้เนาะพี่น้อง จะไปหว่านได้บาด หว่านก็ต้องหาเด้บาด หาพี่หาน้องไปซอยเด้ หว่านผู้เดียวก็บ่แล้วเด้ หาพี่หาน้อง ตุ้มโฮมกันจ้ะ แล้วท่งนี้เฮาก็ไปหว่านท่งนั้น ตุ้มโฮมกันซอยกัน เวลาฝัดออกแล้วก็จะจั่งซี้ล่ะ เหลืองอุ้ยหูงาม เหลือแต่เม็ดตรงๆ 20 สอบบ่ธรรมดาเด้อพี่น้อง ฝัด เพื่อจะได้ข้าวมาเป็นเม็ด บ่ได้ธรรมดา เฮาก็จะไปหว่าน พอเฮาหว่านแล้ว หว่านแล้วเฮาก็เบิ่งดูแลเด้ บ่แม่นว่าหว่านถิ่มไว้จะได้โลด นาหว่านนี่ว่าเฮ็ดง่ายก็บ่ง่าย มันก็ยากอยู่ ก็ต้องดูแล ต้องลงทุน ทุกอย่างเฮาเฮ็ดเฮาก็ต้องลงทุนทุกอย่างนั่นล่ะ ถ้าบ่กล้าลงทุนมันก็บ่ได้ พอเฮาหว่านไว้แล้ว ฝนมาเข้างามแน่ เฮาก็ต้องใส่ฝุ่นใส่ปุ๋ยแล้วพี่น้อง ตัดบาดนี้ เอามาตัดใบเพิ่นออกเด้พี่น้อง ตัดให้เพิ่นสร้างลำใหม่ ให้เพิ่นสร้างลำสร้างต้นขึ้นใหม่ มันก็จะงามคือนาดำนี่พี่น้อง ก็จะบ่มีหญ้า เฮาก็ใส่ปุ๋ยเข้าไป ก็จะงาม จะบ่มีหญ้า ถ้าตรงใดเพิ่นบ่ตัดหญ้าก็จะหลาย เพราะว่าแถวเขมราฐนาตาดเฮา เฮาจะบ่ได้ใส่สารเคมีหยังนะ เฮ็ดนาหว่าน ปลอดสารพิษพี่น้อง เพราะว่าเฮาหว่านไว้ข้าวงาม เฮาก็จะข้าวสูงขึ้นแน่ เฮาก็มีน้ำเนาะพี่น้อง พอน้ำมาเฮาก็จะตัดทันที ตัดละเฮาก็จะหว่านปุ๋ย ตีน้ำใส่ หญ้าก็จะบ่ขึ้น เฮาใส่วิธีนี้ แถวอำเภอนาตาดเฮา เฮาจะใส่วิธีนี้ เฮาจะบ่ใส่แบบว่ายาฆ่าหญ้าพี่น้อง เฮาบ่ใส่เลยตัวนี้ เพราะว่าทางจังหวัดอื่นเพิ่นจะใส่ยาฆ่าหญ้า แต่ทางนี้บ่ใส่ ถ้ามีหญ้า ถืกนะ ว่าไร่หนึ่งเฮาจะหว่านส่ำใดส่ำใด ถ้าเฮาบ่ปัดออก มันกะบ่ถืก ปัด ปัด ซุมื้อนี้ยังมีเด้ปัดข้าวพี่น้อง แถวบ้าน เพิ่นก็เอิ้นกระโด้ง ถ้าผู้ใดบ่จัก กระโด้ง เพิ่นเอิ้นกระโด้ง เพิ่นว่าเอิ้นว่ากระโด้ง พ่อแม่เฮาพาปัดเนาะ เดี๋ยวมื้อหว่านจะอัปเดตให้เบิ่งอีกเด้อพี่น้อง มื้อหว่านจะมาอัปเดตให้เบิ่งว่าเฮาหว่านข้าวแบบใด แต่ว่าเฮาก็บ่ได้ใช้เครื่องพ่นเด้ เฮาจะใช้แบบเฮาหว่านเอง เอามือเฮาหว่านเลย บ่ได้ใช้เครื่องพ่นจ้ะ แต่ก็ออกพอดีอยู่ เพราะว่าเฮาหว่านหลายคนซอยกัน แล้วเฮาก็ค่อยหว่าน จะมาอัปเดตให้ชมอีกทีหนึ่ง หว่านข้าว มื้อนี้ปัด มื้อนี้ปัด เพื่อจะแล้วก็บ่ธรรมดา เอาเบิดมื้อเด้ เอาเบิดมื้อจั่งแล้ว